하나님 우리 아버지, 우리에게 날마다 소망을 주시고 하나님 나라를 통하여 우리의 삶이 이 땅의 육체의 시간을 보내지만 하나님 영광된 모습으로 우리 삶을 드러낼 수 있도록 매 순간 인도하여 주시니 감사합니다. 정말 예수의 증인된 삶을 살아낼 수 있도록 성령의 충만함을 허락하여 주시고 시간 우리 주님 기뻐하신 뜻을 온전히 이루어드리는 예수의 다해주심의 영광이 우리의 삶을 통해 드러날 수 있도록 성령으로 충만케 하여 주옵소서. 오직 예수 그리스도의 영광만 드러내는 그러한 교회 성도의 삶을 살아낼 수 있도록 은혜를 허락하여 주옵소서. 예수 그리스도의 이름으로 기도하옵나이다. 아멘. 533장 내 승리의 주 하늘의 기쁨을 주옵소서. 어떠한 고난이 닥쳐와도 만유의 주여 소망 되소서. 내 맘에 소망 되소서. 주 없이 모든 일 헛되어라. 밤이나 낮이나 주님 생각 잘 때나 깰 때 함께 하소서. 지혜의 주여 말씀으로서 언제나 내 안을 계십소서. 주는 내 아버지 나는 아들. 주 안에 내가 늘 살고 지고 세상의 영광 눈앞에 없네. 언제나 주님은 나의 기여. 주님만 내 맘에 계시오니 영원한 주님 잠기하여라. 영원한 주님 내 승리의 주 하늘의 기쁨을 주옵소서. 어떠한 고난이 닥쳐와도 만유의 주여
영원한 주, 영원한 주님의 뜻을 우리에게 주셨사온데 우리는 이 땅의 단회적인 것에 빠져서 그렇게 사는 자가 되지 않게 하여 주옵소서. 영원한 주의 사신 방법대로 그렇게 주님이 사시는 것처럼 우리도 살아 생명의 아름다운 것들을 매 순간 잘 받아낼 뿐만 아니라 또한 잘 심어낼 수 있는 은혜를 달라고 제자들 교회가 정말 소망 가운데 심고 추수의 소망을 품어 기쁨으로 단을 거두는 매 순간의 신앙생활이 되어져 영원한 하나님처럼 우리도 생명을 주고 생명을 거두는 이 방법을 지속적으로 해내는 은혜의 교회가 되어지게 하여 주옵소서. 은혜를 달라고 기도하겠습니다. 할렐루야. 하나님 아버지, 하나님께서는 우리에게 땅에 살지만 땅에 사는 방법으로 두지 않자 영원히 사는 방법, 영원한 생명을 거두는 방법을 우리에게 알게 하시고 그 뜻대로 살 수 있도록 은혜를 베풀어 주시는 하나님, 이 땅의 육체의 시간을 제한되어 있고 한계가 있다는 것 때문에 많은 사람들이 모두가 서로 단회적으로 일시적으로 끝나는 것으로 그렇게 살아가는 우리의 삶이 되지 않고 우리 주님은 이 땅에 오셔서 영원한 것을 심으시고 영원한 생명을 거두시기 위하여 영원에 떼어 사셨다는 것처럼 우리에게 허락하여 주신 영원에 심으신 영원의 생명의 아름다운 것들이 제자들 교회를 통해서 이루어지고 나타나고 역사가 있게 하여 주옵소서. 단회적인 제한되어진 삶이 아니라 영원한 잇대어 사는 우리의 삶이 있기에 심고 거둠이 끊이지 않게 하시는 하나님 앞에 우리가 생명을 받아내기에 합당한 생명의 그 아름다운 것들을 채무로 받아낸 삶을 살게 하여 주옵소서. 하나님 아버지, 하나님께서는 우리에게 영원한 생명을 주시고 영원한 삶을 사는 방법을 이미 허락하여 주셨습니다. 그 방법대로 제대로 살아 우리가 이 땅에 살면서 끊어지고 멈춰버리고 죽어버리는 그러한 삶이 아니라 지속적으로 영생이 있는 생명을 주는 자, 생명이 넘치는 심음이 있고 거둠이 있는 그러한 신앙생활을 제대로 해낼 수 있도록 지혜 있는 신앙생활이 되어질 수 있도록 은혜를 허락하여 주옵소서. 제자들 교회가 해야 될 일이 정말 이 생명 받는 일과 생명 주는 일을 잘하는 교회로 하나님의 뜻을 마음껏 전하는 교회로 세계 열방을 품고 세계 열방에 나눠지고 생명의 주를 마음껏 증거할 수 있는 그러한 교회로 세워 주옵소서. 그러한 마음과 그런 삶을 삶으로 인하여 하나님과 더 깊은 새김 하나님의 그 큰 은사들을 더욱 큰 은사들을 사모하여 날마다 신앙의 성장이 있어지는 우리 모든 성도의 삶이 되어지게 하여 주옵소서. 하나님 앞에 나아갈 때 연보를 드려 나가는 모든 심령을 받아 주옵소서. 이충명 목사 드렸습니다. 김선주 사모님 드렸습니다. 유미옥 집사님 드렸습니다. 유민 드렸습니다. 유진 드렸습니다. 예수의 보혈의 공로에 힘입어 연보를 드려 나가는 모든 심령을 받아주시고 예수님이 그렇게 영원한 생명 때문에 하늘의 밀처럼 심어주셔서 생명을 아낌없이 주심으로 말미암아 다음에 더 귀한 열매들을 거두고자 하는 하나님의 영혼에 잇대어서 주셨던 그 보혈의 공로가 우리에게 아름다운 열매로 이렇게 맺혀져 갈 수 있도록 예수의 추수의 아름다움으로 우리에게 허락하여 주셨사오니 우리의 삶이 정말 추수로 끝나는 것이 아니라 또 심을 수 있는 그러한 은혜가 있는 교회가 되어지게 하여 주옵소서. 보혈의 연보가 헛되지 아니하고 보혈의 공로가 헛되지 아니하고 예수의 이루심의 영광이 우리의 삶 속에 실제가 되어지고 그러한 삶을 이루며 살 수 있도록 성령으로 충만케 하여 주옵소서. 예수 그리스도의 이름으로 기도하옵나이다. 아멘. 요한복음 4장 보겠습니다. (35절부터)
1절부터 38절까지 35절 너희가 넉 달이 지나야 추수할 때가 이르겠다 하지 아니하느냐. 내가 너희에게 이르노니 눈을 들어 밭을 보라. 휘어져 추수하게 되었도다. 거두는 자가 이미 싹도 받고 영생에 이르는 열매를 모으나니 이는 뿌리는 자와 거두는 자가 함께 즐거워하게 하려 함이니라. 그런즉 한 사람이 심고 다른 사람이 거둔다 하는 말이 옳도다. 내가 너희로 노력지 아니한 것을 거두려 보내었노니 다른 사람들은 노력하였고 너희는 그들의 노력한 것에 참여하느니라. 아멘. 하나님 우리에게 생명의 그 아름다운 것을 심는 것과 거두는 것을 같이 맛보기를 원하시는 하나님의 삶을 우리에게 주신 것입니다. 아멘. 우리는 심지 않았는데 거두는 자에 동참했다 이렇게 표현하고 있고, 오늘 성경에 보면 너희가 넉 달이 지나야 취소한다고 그랬잖냐. 그러면 이제 지금 보면은 넉 달이 지나야 된다. 그렇다면 아직 봄이라는 거죠. 왜냐하면 취소라는 거는 외출절을 예표해서 지금 예수님이 어떠한 그러한 모습으로 비춰지는 내용일 수 있습니다. 추수 감사할 수도 있습니다. 그런 날짜가 정확하게 어떠한 시점에 공간적인 시점이 안 나오기 때문에, 그럼 아직도 그러면은 추수 때가 멀었다는 어떠한 의도를 예수님이 말씀하고 있지만, 그러나 예수님은 벌써 말하면 너희가 생각할 때는 아직 멀었다고 생각하지만 인간의 노력과 수고의 어떠한 내달, 수고, 노력, 그거에 너희가 그때나 되어든다고 생각할지 모르지만 이미 추수 때가 되어졌다 이렇게 말씀하고 있어요. 그래서 추수할 것이 많다. 그러면 추수하는 것은 무엇 때문에 추수하는가? 추수하는 자와 심는 자의 같이 즐거움을 맛보게 하리라. 자, 36절 거두는 자가 이미 삭도 받고 영생에 있는 열매를 모으나니 이는 뿌리는 자와 거두는 자가 함께 즐거워하게 하려 함이니라. 그러니까 우리는 뿌리지 않았는데 분명히 누군가가 뿌렸다 이겁니다. 그런데 뿌리는 자와 거두는 자가 함께 즐거워한다. 즐거워하는 것은 이루어지지 않았지만 소망이라고 그랬죠. 뭔가 이루어질 것에 대한 확신한 소망이 있으니까 막 즐거움이 생기는 거죠. 아직 추수가 안 됐어요. 그렇지만 뭐라는 거예요? 누군가가 심어놨기 때문에 거둘 것이 있으므로 즐거움이 막 있다 이겁니다. 그리고 가을에 감나무 이렇게 보면, 우리 아파트 옆에 보면 내 운동하다 보면 옆에 그냥 감나무가 쭉 있어요. 아파트 옆인데, 야, 저 시골 같으면 저 밑에 가서 아침에 그냥 감따라니까 주실 텐데, 요즘에는 부유해가지고 떨어진 것도 안 먹고 쳐다팔로 그냥 다 썩었는데, 그게 추수 때가 다 되어지니까 그 추수의 소망 때문에 그걸 그 사람들은 누가 거두겠어요? 주민들이 안 거두고 그 경비들이 거둬가지고 나름대로 자기가 씌어먹는지 모르지만 그런 소망이 있다 이거예요. 야, 내가 저 딸라니까 소망이 넘치는 겁니다. 그러니까 누군가가 심으니까 그것을 거두는 소망이 넘치는 삶이 바로 우리 신앙생활이 되어져야 되는 거예요. 그런데 심는 자와 거두는 자가 함께 즐거움이에요. 심는다는 것은 왜 즐거움이 함께 즐거워하라, 함께 기뻐하라 그러지 않고 함께 즐거움이라, 그 말 소망이 넘쳐나는 것을 얘기해요. 되어질 확실한 어떠한 것이 있으면 우리 속에 어떻게 한다고 막 소망이 넘쳐나는 거예요. 이걸 즐거움이라고 그래요. 성경 내가 어디 모르겠어 어디서 했는데 성경 전체 흐름은 그런 내용을 담고 있어요. 기쁨은 어떻게 해요? 이미 이루어진, 내게 완성되어진 것에 대한 그런 것이, 그것을 갖다가 기쁨이라고 하고, 즐거움은 어떻게 해요? 이루어질 소망이 막 생기는 것.
그러니까 신앙생활 하면 할수록 어떻게 한다고? 막 소망이 넘쳐야 되는 거예요. 아멘. 그러므로 인하여 즐거움이 넘치죠. 그 즐거움이 있다면 뭘 불행하기를 해. 내가 아파트 들어갈 일이 좀 있으면 아파트 들어가. 그러면 지금 내가 뭐 어떻게 누가 뭐라 하든 무시하든 뭐저 별 막 지금 깨체제 하고 다녀도 내가 좀 있어봐. 내가 아파트 지금 100평 아파트 들어가. 그러면 어떻게 깨제제 하든 뭐든 누구 무슨 아무 상관없어요. 상관 있겠어요? 없어요. 아무 상관없어. 조금 있으면 봐봐. 내 너희들 나를 뒤로 조롱하고 비웃고 그래봐. 나 좀 있으면 100평 아파트 들어가. 이러한 어떠한 확실함이 있다면 내 신앙생활 하나님 나라에 대해 하나님이 나에게 주시는 그 엄청난 것들을 내가 받은 자이지만 또 실제적으로 우리가 그 나라에 들어가서 누려야 될 것이 내 심령 속에 그것이 확신되어지는 소망이 있다면 이게 즐겁지 않는다는 것은 이상한 거예요. 콧노래가 안 나온다는 건 이상한 거예요. 신앙생활이 어렵다는 것은 이상한 겁니다. 지금 어려워도 어떻게 한다고? 나 좀 있으면 100평 아파트 들어가. 그 가지고 조금 어리면 어때 뭐. 비싸면 어때. 그 가지고 비닐로 쳐고 살지 뭐. 얼마든지 지금의 고단과 지금의 힘들고 어려운 것을 얼마든지 그것을 고통으로가 아니라 즐거움으로 감사함으로 이겨낼 수 있다는 겁니다. 심어보세요. 소망이 안 생기면 그건 잘못 심은 겁니다. 돈을 가지고 쓸 때 돈을 심는 것도 돈을 심어야 돈이 나와요. 팥이 심으면 팥을 나오는 거예요. 사랑을 심으면 사랑이 나와요. 그러니까 내가 돈을 심는 거예요. 그럼 뭘 기대하는 거예요? 돈을 기대하는 거예요. 그러면 심었다. 그러면 뭐가 돈 나올 것에 대한 기대감이 때문에 소망이 생겨야 돼요. 근데 돈을 얼뚱한데 써가지고 괜히 그거 돈 아깝다. 이건 뭐예요? 딱지 들었어. 대략한 게 어떻게 해요? 곰돈 나갔다니 이거 돌아오지 아니하고 내게 어떤 이득이 아니라 내가 어떻게 하면 벌에 의한 것이 돈이 나가버리면 이거는 좋은 게 아니라 너무 힘든 거예요. 이거는 어쨌든 내 돈이 나갔지만 심은 게 아니라 벌로 인하여 내가 형벌로 인하여 그것은 들어갔기 때문에 절대 나오는 게 아니기 때문에 소망도 없고 기쁨도 없고 감사도 없는 거예요. 그러나 어떠한 돈을 막 내가 여기다 심으면 분명히 어떠한 열매가 나올 것이다 알고 돈을 심었어. 그럼 어떻게 해요? 기쁨이. 성도들이 정말 믿음으로 헌금을 했어. 그래가지고 그것이 하나님께 내가 이거 믿음으로 이거 돈 심었어요. 하나님 이거는 감사로 심은 게 아니라 돈 심었어요. 그럼 뭐라는 거야? 하나님 돈 나와야 돼요. 이것이 정확하게 믿음이 있다면 돈을 많이 심을까 아닙니까? 많이 심죠. 그런데 그런 믿음이 없으니까 돈 내는 게 돈 얘기만 하면 목사님 자꾸 그러냐고 돈 얘기만 하면 좀 인상이 굳어져 버리고 왜 그러는 거예요? 또 지금 뭐라는 거야? 하나님 앞에 이 돈을 심으면 하나님이라는 분이 얼마든지 내게 주실 수 있다는 것에 대한 확신이 우리 속에 정말 없는 거예요. 있으면 봄에 이제 가을이면 마늘을 우리 지난주에 우리 김철수 목사님한테 바빴어요. 왜 이렇게 바빠요? 아이고 시골에 사람이 없어요. 내가 제일 젊어요. 나 65세 66세예요. 그분이 제일 젊어가지고 사람들이 바쁘다고 손이 없다고 와달라고 안 갈 수도 없고 이거 도와줄 성도들을 안 도와줄 수도 없고 그래가지고 제일 젊은 사람 가서 굳은 일은 다 하고 그런다는 거예요. 그 마늘을 왜 심어요? 봄에 거두려고 심는 거예요. 얼어 죽어버릴 거야. 거두지 못할 거야. 그럼 왜 심겠냐고. 소망이 있겠냐고요. 그런데 올해 열심히 잘 심었으니까 내년에 어떠한 마늘을 거둘까 하고 소망이 막 있어야 실제 내 신앙생활과 내 삶이 일치가 되어지는 거예요. 그러니까 성도가 교회에 와서 돈 얘기만 하면 돈 얘기하면 안 돼. 교회에서 돈 얘기하면 안 돼. 아주 그냥 그것이 목사님들 속에 아예 그냥 다 밝혔어요.
그러니까 나는 돈 얘기 설교 하나도 안 넣는다는 거예요. 그럼 정신 나간 거죠. 성도들에게 돈을 부유하게 해주려면 돈 얘기 해줘야지. 아멘. 돈을 심어가지고 돈을 거둔다 누가 하나님한테 심었는데 안 나오면 이건 뭐가 잘못된 거죠. 정말 하나님 앞에 심었어. 하나님께 하나님 보세요. 이거 보세요. 하나님께 심습니다. 정확하게 내 꿍꿍이가 아니라 하나님 심습니다. 그러면 하나님이 얼마든지 그것을 내 삶 속에서 준다는 확신 속에 내가 심었다면 정말 돈 얘기를 잘 해줘야죠. 그래야 성도들이 잘 살죠. 아멘. 심으면 목사가 어떻게 하는데 그걸 딱 찌끄러서 돈 내면 빨리 잊어먹어 이러죠. 그거 속상해가지고 빨리 그걸 빨리 잊어먹어. 그 마음도 마음에 들 거였어. 그럴 수 있지 뭐 빨리 잊어먹어. 12만 원인데요. 그럼 뭐 그거 품고 있으면 마음만 속상하지 뭘 빨리 잊어먹어. 그러나 정말 내가 생명 살리는 일에 툭 심었어. 소망이 막 생긴다는 걸 정말 믿어야 돼. 아멘. 목사가 생 만들기 하면서 나도 돈 벌러 엄청나게 힘들어요. 하루 나가서 하려면 목사가요 안 하던 걸 하면 엄청나게 힘들지만 그냥 묵묵히 열심히 해내요. 그걸 며칠 버는 거 한 번에 툭 심는다? 그러면 어떻게 해요? 아이고 손해 났다. 아이고 이거 아까운데 이러지 않냐고 딱 심고 나면 와 무슨 일이 있을까? 어떻게 거둘까? 막 진짜 소망이 생겨. 목사도 실질적으로 제가 터키 선교사님 앞에 이제 어저께도 그랬더니 요한은행은 이체를 하니까 요한은행이 안 되더만요. 요한은행은 이체가 안 되더만. 애국한 돈 보내는 것만 되는 모양이야. 그래서 내가 요한은행 계좌번호를 보내가지고 아무리 찾아봐도 요한은행은 없어. 보내봤어요? 아니요. 목사님도 요한은 똑같은 은행인 줄 알았는데 요한은행은 일반 개인적으로 이체나 이러한 송금 관계를 안 해. 요한 송금만 하는 모양이에요. 그래서 내가 농협금화 없나? 그래가지고 카카오뱅크든지 K뱅크든지 국민을 다 봐도 요한은행 이체는 되질 않아. 없어. 요한은행 이체가 없어요. 나 이거 처음 알았네. 그래가지고 돈을 보내놓고 나서 내 속에서 희망이 생기는 거, 소망이 생기는 거. 아니 내가 돈 나갔는데 소망이 생긴다는 거예요. 그러니까 그 사람이 막 너무 고맙다고 그러면서 막 뭐 한다고? 그렇게 엄청나게 보낸 것도 아니지만 그 사람 속에서 뭐가 막 움직이게 하는 거, 움직이는 거, 막 움직이는 거. 이런 모습을 보면서 진짜 이거 심으면 즐거움이 온다는 게 이런 모습이구나 하고 내가 깨달아 버리는 거예요. 자, 36절 거두는 자가 이미 싹도 받고 영생에 이르는 열매를 모으나니 이는 뿌리는 자와 거두는 자가 함께 즐거워하게 하려 함이라. 저는 영생의 것이 아니지만 샘 만들기 위해서 내가 힘들게 버는 돈을 보냈지만 심은 것에 대한 거둔다는 이 소망이 확 밀려오니까 내가 어떻게 해요? 기쁨이 즐거움이 막 생기는 거예요. 그러면서 그 즉시로 그분이 막 제가요 베트남도 가야 되고요, 인도네시아도 가야 돼요. 같은 거예요. 터키에서 왜요? 베트남에는 자기 친동생이 공장장을 한다는 거예요. 그러니까 그 사람도 만나야 된다는 거예요. 이런 일을 그러니까 실질적으로 움직이게 하는 어떠한 요소가 나는 그 돈 편하게 쓰세요 했지 내가 뭐 하라고는 안 했어. 편하게 쓰세요 하고 보냈지. 선교비가 아니라 그냥 선교사님 편하게 쓰세요 하고 보냈는데 움직여져가는 어떠한 모습을 보면서 역시 심으니까 뭐가 움직이고 소망이 막
만들어지는구나 하는 것을 느끼면서 내 며칠간의 수고한 게 어떻게 한다고 기쁨으로 즐거움으로 막 밀려오니까 더 일 잘해야 되겠다 하는 생각이 들어버립니다. 그러니까 하나님 나라의 그런데 뭘요? 영생의 소망이래요. 여기서는 우리 육체의 소망이 아니라 영생의 소망을 이미 예수 그리스도께서 하늘의 미랄로 심어 놓으셨다 이거예요. 아멘. 그러면 뭐 하라는 거예요? 예수님은 그 소망 가운데 믿음으로 심어놨기 때문에 반드시 거둘 것을 알고 심었어요. 하늘의 미랄이 땅에 떨어져 죽어주셨단 말이에요. 아멘. 그런데 그것을 어떻게 해요? 반드시 예수님은 열매를 거둘 것을 알기 때문에 심었어요. 그러면 그것을 거두는 자의 즐거움이 얼마나 귀한가를 주님은 아신 거예요. 아멘. 이렇게 하는 거예요. 이미 삭도 받고 거두는 자가 이미 삭도 받고 일하는 자에게 일할 원하는 거예요. 이 일감 품도 다 줬다는 거예요. 여기서 이는 열매를 모으나니 이는 뿌리는 자와 거두는 자가 함께 즐거워하람이라. 그러니까 예수님 홀로 그 즐거움을 다 맛보시려면 예수님이 이 땅에서 죽으셨다가 전도도 혼자 다 하셨어야 돼요. 그런데 그러지 않냐고 예수 그리스도를 구주로 고백한 제자라고 하고 믿음의 반열에 서서 그리스도라인이라고 하는 자들에게 같은 즐거움의 소망을 주려고 예수님이 거두시는 일을 안 하신 거예요. 그러니까 예수님은 포도나무요 이렇게 했잖아요. 너희는 가지니 열매를 어디서 맺어요? 가지서 맺죠. 그럼 즐거움은 실질적으로 가지서 열매를 맺으니까 가지가 즐거운 건데 예수님은 그 가지가 열매를 맺는 모습을 보면 같이 즐거워하는 이러한 모습을 보는 거예요. 아멘. 그러니까 실질적으로 누가 열매를 더 즐거움을 맛봐요? 우리 거두는 자가. 가지가 더 못 보는 거예요. 그러나 심으신 예수님은 가지에게 가지에게 영양분을 공급한 예수님의 심으심은 넉넉히 그 안에서 뿌듯한 즐거움으로 예수님은 그것을 기대하고 소망한다 이겁니다. 아멘. 우리 신앙생활 내가 열매가 있어야 예수님이 어떻게 한다고? 뿌듯한 즐거움을 맛보시는 거예요. 아멘. 신앙생활은 결국은 열매 때문에 우리가 신앙생활하는 거잖아요. 그러므로 결국은 예수님은 그 하늘의 알짜배기 알맹이 비라를 심어서 반드시 거두는 확실함 속에서 진리 속에서 그 일을 이루어 놓으셨기 때문에 소망으로 기대하지만 우리가 즐거움으로 그 거두는 역할을 우리가 하는 겁니다. 아멘. 아볼로는 고린도전서 3장 고린도전서 3장 5절 그런즉 아볼로는 무엇이며 바울은 무엇이며 저희는 주께서 각각 주신 대로 너희로 하여금 믿게 하는 사역자들이니라. 어떻게 보면 열매 맺게 하는 사역자다. 그래 결국은 가지와 같은 그러한 사역자다. 나는 심었고 아볼로는 물을 주었으되 오직 하나님은 자라게 하셨나니 그런즉 심는 이나 물 주는 이는 아무것도 아니로되 오직 자라게 하시는 하나님뿐이라. 심는 이와 물 주는 이가 일반이나 각각 자기의 일하는 대로 자기의 상을 받으리라. 아멘. 상 받는다는 것은 바로 이것이요. 열매를 거두는 삶을 살게 하시는 결과를 얘기하고 있다 이겁니다. 아멘. 그러니까 가지가 열매를 거두는 것처럼 아볼로와 바울은 물 주고 심는 일을 같이 함으로 인하여 그 열매를 거두는 이 즐거움을 맛보는 실제의 삶을 사도 바울은 얘기하고 있다는 겁니다. 아멘. 예수님은
소망 가운데 그렇게 하라고 하고 사도 바울은 실제 삶 속에서 그러한 즐거움과 행복함으로 복음 사역을 어디에는 이렇게 했죠. 여러분들도 내가 이 착고에 찬 것 이외에는 나같이 되기를 소원한다. 착고에 찬 것, 감옥에 갇힌 것 이외에는 나같이 되기를 원한다. 그러니까 복음의 소망, 복음으로 인하여 이 즐거움, 그러니까 영생에 이르는 생명의 그 맛을 본 자들의 그 즐거움은 이루 말할 수 없는 즐거움이 있기 때문에 우리가 복음 사역을 하는데 충만한 그 일들을 해낼 수 있는 겁니다. 아멘. 맨날 목사가 힘들기만 해봐요. 그거 해먹겠어요, 사실은. 근데 목사가 힘들긴 하지만 어떤 때는 아휴, 목사님 때문에 살았어요. 목사님 감사해요. 그러면 그동안에 그 힘들고 어렸던 것이 그냥 눈 녹듯이 그냥 싹 내가 언제 힘들었었어? 아이고 고맙다야. 아이고 고맙다야. 주일날 용연이 우리 제자 목사님이 그래도 좀 짠하긴 하더만 지금 시대에 개척한다고 그러는데 교회 정식으로 교회가 아니라 식당 개업을 했어. 3,000원 김치찌개 교회. 이름이 뭐라 했어요? 따뜻한 밥상 따밥. 따박이라는 거예요. 따박. 네, 따박. 따박이라고 간판을 붙이고 이름은 작은 불꽃교회, 등불교회 이렇게 했는데 식당이 식당. 식당에서 노예원을 모셔놓고 100여 명 모셔놓고 예배 드리는데 십자가 남든지 교회의 형상은 없고 그냥 식당. 그러니까 그 노예에서도 교회로 인정할 수가 안 할 수도 없고 할 수도 없고 왜 지금 시대가 그러기 때문에 안 해줄 수도 없고 그러니까 그것도 참 좀 얘기가 있었던 것 같아. 교회로 인정하기가 그런데 그래도 이제 어떻게 이제 가결해가지고 교회로 공포합니다. 그래가지고 이제 따베베 식당이 교회로 세워지는데 안타까움은 있지만 나름대로 그동안 목사 안 쓰는 지가 2009년인가 내가 안수해 준 게 2009년이에요. 그럼 벌써 몇 년이 지났어. 그동안 훈련 받아가지고 부교육자, 부목사님들 여러 가운데 거치고 이러면서 훈련해서 목회 방향이 뭐라는 거예요? 가난하고 헐벗은 자를 어떻게 했으면 도울까 하는 마음에 3,000원짜리 김치찌개 판매해요. 3,000원짜리 김치찌개 만들 수 있어요? 김치찌개 달랑하고 밥 한 그릇 하면 3,000원이면 되긴 되겠지. 그럼 남지 않아요. 월세도 안 나오고. 야, 참. 그리고 어쨌든 그 생각과 사고가 뭐냐면 어디서 만들어졌냐면 이게 선교단체에 있으니까 그런 상고가 만들어진 거예요. 일반 목사님들은 그런 사고가 안 나오거든요. 근데 선교단체는 어떻게 하면 가난하고 한결없고 힘든 사람들을 구제하고 나눠주는 쪽으로 이렇게 예수전도 안에서 오래 있다 보니까 만들어져서 교회를 그런 방향으로 가지만 한 목사님이 그래도 목사님 너무 와줘서 고맙습니다. 제가 할 말 표현을 못해서 목사님 너무나 감사합니다 하고 몇 번씩 전화하니까 목사는 그동안 그래도 중고등학교 가르쳤을 때 아무도 돌아보는 사람 선생님 찾아본 없는데 유일하게 그래도 스승의 날 한 번 꽃송이 가져와서 스승의 은혜 감사하다고 노래하고 그런 것 때문에 인연이 돼가지고 여기까지 왔는데 그래도 그냥 그래도 제자라는 게 있다는 게 얼마나 가슴 뭉클했는지
그러니까 몸은 육신적으로는 피곤하고 힘들었지만 가슴은 뭉클한 그러한 모습으로 제가 오면서 이게 열매의 아름다움이구나. 목사가 맨날 힘들고 어렵기만 하면 목회하기가 진짜 힘들 테지만 이러한 열매의 아름다움을 맛볼 때의 그 행복감, 그 보람은 이루 말할 수 없는 겁니다. 아멘. 그러니까 영혼의 열매를 거두는 이 보람이라는 것은 이루 말할 수 없는 겁니다. 그래서 예수님은 예수께서 다 해놓으시고 아까 보니까 누가 했다고? 잘하게 하고 모든 것을 쓰는 거 하나님이 하셨지만 그 즐거움에 동참하게 하는 이 놀라운 하나님의 배려와 하나님이 함께하는 자에게 주시는 영광이 얼마나 귀하냐 이거예요. 아멘. 그러니까 반드시 하나님은 어떻게 한다고? 예수님 아들 예수가 아버지 하나님의 영광을 아들이 막 올리니까 야, 제 아들도 난데 그 영광을 어떻게 하면은 나와 동일하게 받게 하지 않은 하나님의 엄청난 갚으심이에요. 그래서 아들 되신 예수 그리스도도 하나님 아버지처럼 같은 영광을 받도록 이렇게 하나님께서는 배려하신 것 같이 우리에게도 하나님의 그 열매 맺는 일을 하나님의 귀한 열매 맺는 그 일을 함으로 인하여 주어지는 얼마나 그 아름다운 영광이 있어지게 하는 하나님의 배려하심인가 볼 때 우리는 정말 기막힌 하나님의 기막힌 아버지를 둔 거예요. 아멘. 어떻게 보면 우리가 아버지라고 하기가 참 그렇지만 엄청난 주인을 만난 거죠. 아멘. 우리가 종으로 비칭한다면 엄청난 주인을 만난 거죠. 주인과 같은 영광을 맛보게 하는 이 엄청난 영광을 우리에게 맛보려고 하나님은 심으시면서 이 즐거움 거두는 즐거움을 나라와 함께하는 자들에게 다 맛보고 다 나를 나눠줘야 되겠구나 하는 예수의 이 엄청난 배려하심과 이루노심. 그러니까 예수님이 얼마든지 다 거두시고 얼마든지 다 하실 수 있죠. 왜요? 계시록에 가면 야 추수 때가 되었다 천사들아 추수해라 그러니까 한낮을 취하니 막 추수를 한 번에 해버리더래요. 우리 인간은 그렇게 해요 못해. 그렇게 못해. 천사는 한낮을 저 있죠 하니까 그냥 한 번에 그냥 우상사사들 낫이 그냥 조그만 낫이 그냥 한낮 한 번에 그냥 와장창 해버리는데 우리는 그렇게 못하지만 어떻게 하나하나 하더라도 그 영혼의 생명의 추수의 맛을 보게 하려고 예수님의 엄청난 배려하심. 그래 네가 니네 해봤자 뭐 하겠냐. 아무것도 못하는 것 같지만 진짜 부모가 얘야 밥상 같이 들자 그래가 낑낑대면 야 아이고 내 자식 힘 좋다. 이거 밥상 들었네. 누가 다 들었어? 아버지가 다 들고 아들을 그 영광을 맛보게 하는 것처럼 우리에게 똑같이 우리 하나님이 다 해놓으시고 다 만들어 놓으시고 영광을 우리에게 주시려고 이렇게 하시는 것이 기막힌 하나님의 은혜가 아닙니까? 아멘. 그래서 얼마나 우리는 그냥 감사하고 감지덕지하고 하나님 영혼의 열매 이 추수 열매를 거두는 일에 우리가 무심해서는 안 된다 이겁니다. 아멘. 그것도 못 받아 먹으면 안 되죠. 하나님 다 가지세요. 그게 아니라 하나님이 예수 그리스도의 그 아름답고 좋은 것을 다 영광을 받아야 되고 즐거움을 맛봐야지 되는데도 그것을 같이 하는 우리에게 맛보게 하는 가지로 삼아주신 것이 얼마나 영광스러운 은혜인가를 우리가 볼 때 심는 자의 기쁨도 있지만 거두는 이 엄청난 즐거움, 어떻게 보면 심는 것보다 거두는 것은 훨씬 더하다고 보는 겁니다. 그래서 우리에게 주시는 심음과 거둠을 하나님은 우리에게 이 땅에 농부의 마음을 알게 하시는 겁니다. 농부가 되어져야 돼. 그래서 농부 조금 하고 실패하지만 또 해봐야 돼요. 도전할 때 조금 하면 안 되면 때려쳐. 그럼 뭐가 되겠냐? 해봐야 돼. 좀 힘들어도 해봐야 되고 그래도 애들 자연학습이라도 일부러도 해보고 그래서
이렇게 농사 짓는 게 얼마나 보람되고 귀한 것을 알고 하나님의 마음을 알고 하나님이 우리에게 심음과 거듭의 이 보람을 우리에게 알게 하시고 주셔서 주인이 이러한 기쁨으로 힘들고 어렵지만 취소한 때는 그 엄청난 행복감과 이루 말할 수 없는 기쁨이 있음을 하나님은 우리에게 맛보게 하시는 겁니다. 아멘. 농부들은 거의 다 그러는, 김철수 목사님 그러는 거예요. 목사님, 저들이요 저렇게 열심히 하는데요, 들어간 거 나중에 추수한 거 보면요, 내가 볼 때는 남는 게 아무것도 없어요. 그런데 농부들 어떠냐면 풋돈은 들어가는 걸 계속 토로 갔어. 근데 거둘 때는 어떻게 해요? 목돈 만지는 거 요보라고. 근데 계산해 보면 안 맞는 거예요. 손해 보지만 어떻게 한다고? 손해 봤지만 가을에 걷어가지고 마지막에 이 목돈을 딱 만지는 이 행복감 때문에 농사 짓는다는 거예요. 결국은 뭐예요? 자기 투자해가지고 투자 고생해가지고 자기 목돈 딱 만지니까 그래서 행복한 감 때문에 농사 짓는다고 그런 표현을 쓰더라고요. 하나님은 그렇지 않냐고, 우리는 심음과 거듭의 이 놀라운 생명의 방법을 주심으로 인하여 영생의 방법도 그러함을 우리에게 알게 하시는 하나님의 놀라운 은혜입니다. 아멘. 영혼의 추수 우리에게 허락하셨습니다. 하나님, 나를 통해서 주시는 하나님이 베풀어 주신 심음과 거듭이 실제의 아름다움으로 있게 해주셔서 추수의 그 아름다움을 맛보게 하여 주옵소서. 영혼의 추수를 해내는 교회가 되게 하소서. 기도하겠습니다. 하나님 아버지 감사합니다. 너무나 귀한 시간입니다. 오늘도 하나님의 말씀 아버지 우리에게 주셔서 하나님의 하나님의 것을 거듭이 허락하시는데 정말 얼마나 아버지 아름답고 하나님 행복한 아버지 것을 가지의 보게 열매를 하시는 맺게 하나님, 하소서. 영생의 방법은 심음과 거듭이 없이는 영생에 이룰 수 없음을 알고 농부의 심정으로 우리가 심음과 거듭이 있는, 그리고 즐거움으로 심고 즐거움으로 행복함으로 거두는 그 열매가 있어지는 날마다의 삶이 되어줄 수 있도록 은혜를 허락하여 주옵소서. 영생에 이르는 생명을 허락하여 주옵소서. 아버지 하나님, 정말 하나님은 영혼에 속하시고 영생의 생명을 사시는 분임을 분명히 알게 하시고 아멘. 심음과 거듭을 주셔서 우리에게 그 행복을, 그 즐거움을 맛보며 살 수 있도록 은혜를 허락하여 주셨사오니 감사합니다. 아멘. 예수님께서 이미 다 심어놓으시고 다 갖고 놓으시고 우리는 거두는 즐거움만 맛보라는 이 놀라운 은혜를 주셨사오니 영생에 거두는 생명의 일을 잘 해내는 교회가 되어지게 하여 주옵소서. 아멘. 예수 그리스도의 이름으로 기도하옵나이다. 아멘. 이제는 우리 주 예수 그리스도의 은혜와 아버지 하나님의 지극하신 사랑하심과 성령의 내주 교통 감동하심과 생명과 진리 가운데로 인도하심, 오늘 말씀을 들어 정말 영생의 생명이 얼마나 귀한가, 심음과 거듭의 즐거움을 주신 하나님 앞에 우리에게 그 영광을 맛보라고 허락하신 예수의 그 영광을 마음껏 증거하고 전하기를 소원하는 사랑하는 모든 심령과 저들의 가정과 이 교회 위에 이제로부터 영원토록 함께 있을지어다. 아멘. 하나님의 은혜를 그저 감사하고 영생의 귀한 일들, 내 영생, 내 생명 거두는 것과 나로 인하여 맡겨준 추수가 있게 하소서. 정말 추수할 수 있는 그러한 자가 되게 하여 주옵소서. 기도하겠습니다. 할렐루야. 아버지